딤체 김치냉장고에 대해 궁금하신가요? 25년형 딤체 소형 뚜껑형 김치냉장고 1201는 김치 애호가들에게 최적의 선택입니다. 이 제품은 뛰어난 보관 기술로 신선한 김치의 맛과 향을 오래도록 유지해줍니다. 소형 디자인으로 공간 활용이 뛰어나며 뚜껑형 구조는 손쉬운 접근성을 제공합니다. 또한 다양한 온도 조절 기능을 통해 각종 발효식품을 최적의 상태로 보관할 수 있어요. 세련된 외관과 함께 실용성을 겸비한 이 김치냉장고는 주방의 멋을 더해줄 것입니다. 지금 바로 딤체의 특별한 경험을 느껴보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.